এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এই কফাল ইয়ান সম্মানিত কফাল, ইয়ান আল্লাহর রিজার্ভ রাহ। খবরদার, পৃথিবী উডি গেলেও, কিয়ামত কায়েম অইলেও, এই সম্মানিত কফাল আল্লাহ ব্যতীত হনকিয়ার সামনে নত ন গরিবা। শুধু তা নয়, আল্লাহর হাছে দোয়া গরো গই, ও আল্লাহ, আঁই মৃত্যু ফইয্যন্ত আঁর কফাল ইয়ান অনে একজন ছাড়া আর হনকিয়ার সামনে যেন নত নয়, অনে আঁরে তৌফিক দান গরন। এভাবে আল্লাহর হাছে দোয়া গরো গই, میرا سر ہو تیرا در ہو، میرا دل ہو تیرا گھر ہو، میرا سر ہو تیرا در ہو، میرا دل ہو تیرا گھر ہو، تمنا مختصر سی ہے مگر تمہید طولانی، تمنا مختصر سی ہے مگر تمہید طولانی، ہو جس میں عبادت کا دھوکا، مخلوق کی وہ تعظیم نہ کر، جو خاص خدا کا حصہ ہے، بندوں میں اسے تقسیم نہ کر، جو خاص خدا کا حصہ ہے، بندوں میں اسے تقسیم نہ کر۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এই সম্মানিত কফাল ইয়ান কেবলমাত্র নত গরা যাইবো দে হার সামনে হঅ চাই? আল্লাহ ছাড়া হনকিয়ার সামনে কফাল নত ন গরিবা, সিজদা ন গরিবা। সিজদা একমাত্র গরা যাইবো দে হারে হঅ চাই? سجدۂ غیرِ خدا ہرگز کبھی جائز نہیں، سجدۂ غیرِ خدا ہرگز کبھی جائز نہیں، یا نبی ہو یا ولی ہو یا کہیں اپنا نبی۔ এক আল্লাহ ছাড়া আর হনকিয়ারে সিজদা ন গরিবা। আল্লাহর পয়গম্বরে বয়ান ফরমার, আল্লাহ ছাড়া অইন্য হনকিয়ারে সিজদা দিয়েরে যদি সম্মান গরনর অনুমতি ইসলাম ধর্মত যদি তাহিতো, لأمرت المرأة أن تسجد لزوجها, আমি বিশ্বনবী অর্ডার দিতাম দে দুনিয়ার সমস্ত স্ত্রী অলরে, তারার স্বামী অলরে সিজদা গরি সম্মান গরিবল্লাই। তইলে বুঝা যাদ্দে একমাত্র আল্লাহ ছাড়া আর হনকিয়ার সামনে এই মাথা, কফাল ইয়ান নত গরন কি নাই? জায়েজ? অলি অইলে কা? ফারিবো না? চাইয়ন, খবরদার। এনে দোয়া গরি বিরিয়ানি হাইবল্লা বুলি ইমান বেচি ন ফেলাই। বিরিয়ানি ইনে হত্ত হাইলেও কি অইবো, না হাইলেও কি অইবো? না, আঁরারে ধুকা দেদ্দে ন নে? ইতারা বিরিয়ানি ফাগাই দে, ডেগর মইধ্যে সেরি গিনা দি হঅর এক্কান দেদ্দে দেইক্কো না? ইয়ান কি? কি হঅর? লাল সালু কিয়ল্লা দে হইতারো নি? আরি যারগই দে বলে। মানে ইতে বিপদ সংকেত দিয়েরে বলে কি যারগই দে, আরি যারগই দে। হিন্দু অলর বঅনর নাম। হিন্দু অলর বঅন যুন আছে, উন ফুরা জিন্দেগি ভর ইতারারে বুঝাইবো দে ধর্ম ওডা হিন্দু ধর্ম ইবা, সনাতন ধর্ম ইবা, ইয়ার বাদ দি হনো ধর্ম নাই। হ্যাঁ, হইবো, ও মরিবার সতি বলে যাইয়েরে ইতে সত্য শেয়ার গরি দেগই। কি হয়? হদুনরে হইবো দে তরা উলু দে, আর হদুনরে হইবো দে ঝুনঝুনি বেরগে। তুই তিন বনাইয়া যাইয়েরে কি হয়? লা ইলাহা করতন ফাফ মিলে আল্লাহ করিও খরন ধর্ম স্বাতন্ত্র আজ গোহায়ং। কি হইতে হইতে রানি? এই বনাইয়া হয় দে, চিনিও না। তারিতে হদ্দে, হদ্দে আঁই তো তরে এতদিন বুলে বুলে হাইলাম, তুই যদি লা ইলাহা ইল্লাল্লাহ ফত্তি করতন ফাফ হম, তোর জিন্দেগির ফাফ গুনাহ বেগ্গিন আল্লায় মাফ গরি দিতো। ধর্ম স্বাতন্ত্র আজ গোহায়ং, ধর্ম সত্য আছিল দে তো যিবা গর্তর ভিতরত্তুন মুহাম্মদুর রসুলুল্লাহ নিবে। হদ্দে হন টাইমত? হন টাইমত হর হইদ্দে। আবার আরেকজনে ফুনিয়েরে আতিক্কা হেদায়ত অই বুলি ইতারারে হইয়্যে দে কি গর? হদুনরে উলু দিয়ে দিয়ে আর হদুনরে ঝুনঝুনি বেরগে দিয়ে, যাতে গরি হক কথা ইয়ান আর গুনে। ইয়ো, ইতারা হদে আঁরা তো বিপদ সংকেত দিলাম। লাল সালু, লাল মানে বিপদ সংকেত নয় না? আঁরা বিপদ সংকেত দিলাম, তরা আইয়েরে হাইয়স কা, কিয়ামতর দিন আঁই হইবল্লা বলে লাল সালু দেবে। میرا سر ہو تیرا در ہو، میرا دل ہو تیرا گھر ہو، میرا سر ہو تیرا در ہو، میرا دل ہو تیرا گھر ہو، تمنا مختصر سی ہے مگر تمہید طولانی، تمنا مختصر سی ہے مگر تمہید طولانی۔ এতল্লাই মৃত্যু ফইয্যন্ত আমল হম গইল্লেও বাপ, শিরিক যদি ন থাহে দে অয়, অইন্যাইন্য গুনাহ থাইলেও বলে আল্লায় মাফ গরি দিবো। শিরিক গুনাহ আল্লায় মাফ গইত্তো ন। তইলে আল্লার গুণাবলীর মইধ্যে শিরিক গরে দে, ইবারে হয় দে শিরিক ফিস সিফাত। আল্লায় ফারে দিন, বন্দায় ফারে মনে গরন। আর উগ্গুয়া শিরিক আছে দে শিরিক ফিল এবাদাত, শিরিক এবাদতর মইধ্যে অংশীদারিত্ব গরন। ইবার ভিতর অনেক প্রকারর শিরিক আছে। উগ্গুয়া অইয়ে দে গায়রুল্লাহরে এবাদত গরন, অথবা আল্লার এবাদতল্লাই যিন বৈশিষ্ট্য রুকন আছে, সিজদা, রুকু ওয়াগাইরা, ইন বেগ্গিন, তওয়াফ ইত্যাদি, ইন আল্লাল্লাই খাস, ইন বন্দাল্লাই গরন, অথবা আরুগ্গুয়া আছে দে এবাদত গরা ফরিবো দে আল্লাল্লাই, মাইনষরে দেহাইবাল্লাই গরন, ইবা ছোড শিরিক। ইবারে রিয়া হয়, ইবা কি? শিরিক। তইলে বুঝা যাদ্দে আল্লার জমিনর মইধ্যে যত অফরাধ আছে, মাফ ন অয় দে এই অফরাধর নাম কি? আচ্ছা, আল্লায় শিরিক গুনাহ মাফ কা ন গরে? আর তুঁই গরিবা না? এই আল্লায় কে মাফ গইত্তো, বন্দায় শিরিক গুনাহ মাফ গরিবো না? বন্দায় হদিন গুনাহ আছে দে, অটোমেটিক মাফ অই যাগই। আর হদিন গুনাহ আছে দে, মাফ চাইলে মাফ অয়। আর হদিন গুনাহ আছে দে, মাফ চাইলেও মাফ ন অয়। ঐতিহ্যবাহী ফটিকছড়ি দৌলতপুর আল হারুন ইসলামী গণপাঠাগার ও ফকিরহাট বাজার ব্যবসায়ী বৃন্দের উদ্যোগে আজিয়ার এই মোবারক মাহফিলত আঁর মতো অযোগ্য নগণ্য গুনাগার গোলাম সহ অনরা প্রত্যেকরে আঁই কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে জীবনর কিছু সময় পৃথিবীর সবচেয়ে দামি এবং নিরাপদ স্থান আল্লার ঘর মসজিদত বই হাডাইবার তৌফিক দান গইর্গে। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত গোলাম হিসেবে কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলে বয়ান গইর্গে, সামনে আরো বড় বড় আলেম অলে বয়ান গরিবো। বিশেষ গরি আঁরা বেগ্গুনর মুরব্বি জামিয়া ইসলামিয়া আজিজুল উলুম বাবুনগর মাদ্রাসার সম্মানিত মুহতামিম, হেফাজতে ইসলাম বাংলাদেশের সংগ্রামী আমির, পীরে কামিল আল্লামা শাহ হারুন বাবুনগরী রহমতুল্লাহি আলাইহির সুযোগ্য সাহেবজাদা আল্লামা শাহ মুহিব্বুল্লাহ বাবুনগরী দামাত বারাকাতুহুমুল আলিয়া এবং বাবুনগর মাদ্রাসার সম্মানিত প্রধান মুফতি ও শেখুল হাদিস উস্তাজুল উলামা ফকিহুদ্দিন আল্লামা মুফতি মাহমুদ হাসান বাবুনগরী হাফিজাহুল্লাহ সহ দিগর হযরাত উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, বেরাদারানে ইসলাম। খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে আঁই অনরার সামনে পবিত্র কোরআনে মজিদর উগ্গুয়া আয়াত শরীফ, পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন শফিউল মুজনিবিন আকায়ে নামদার তাজদারে মদিনা জিগরগোশায়ে আমেনা হযরত রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ মূল্যবান বাণী আহাদিসে মুবারাকার সংক্ষিপ্ত উগ্গুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গইর্গি। আল্লাহ পাক রব্বুল আলামিনর তৌফিক আর অনরার দোয়া উভয়ান যদি শামেলে হাল অয়, কোরআনর আয়াত এবং হাদিসে রসুলরে সামনে রাহি এমন কিছু হতা আল্লায় আঁর নাপাক জবানদি বাইর গরুক, যেই হতাইন আঁরা বেগ্গুনরে বুঝি আমল গরিবার তৌফিক দান গরে। আল্লাহুম্মা আমিন। বন্দায় যিয়ান চায়, ইয়ান নয়। আল্লায় যিয়ান ফয়সালা গরে, ইয়ান অয় দে। এ হতান যিবা মানি লইবো, ইয়াত্তুন সুখী মানুষ পৃথিবীর জমিনত আর নাই। বন্দারগিন বেগগিন ফিল, বন্দায় যিন বাজেট গরে, বন্দায় যিন গইত্তো চায়, ইন এক্কানও ন অইবো। আল্লায় যিন গইত্তো চায়, আল্লায় যিন ফায়সালা গরে, ইন অইবো দে। এ হতান যারা দিলত বিশ্বাস রাহিয়েরে হায়াত হাডাইবো, জমিনর বুকত ইতারাত্তুন সুখময়, ইতারাত্তুন শান্তিময় জীবন আর হনিক্কায় ন ফায়। বন্দায় চাইয়ে দে মাহফিল্লান বাজারর মাঢত অইবো। আল্লায় চাইয়ে দে মাহফিল আঁর ঘরত অইবো। হারগান অইয়ে? ইয়ানল্লা নারাজ না অনরা? রেজা বিল কাজা সবসে মজা। আল্লার ফায়সালার উঅর সন্তুষ্টি থাহন, ইয়াত্তুন মজার জিনিস আর নাই। এক বুজুর্গ আছিল দে শাহে দৌলা, যেঁত্তে বেশি বাতাস বার। বউয়ে হঅদ্দে জামাইরে, তুঁই বাতাস বার দে, এডে ঘরত বই থাইবা না, বাআদ্দি নেলো না। হত্তো কেন গইত্তাম? কার রশি টশি দি বান-টান দিবা, উগ্গা বাঁশ-টাশ দিয়েরে ধরি থাইবা, ঘর ফেলাই দিতো চাদ্দে ন নে। বুজুর্গ ইবা বলে বাইর অই, বাঁশ উগ্গা লই, বাতাসে যিক্কে ঠেলের, ইবাও ঠেলের দিক্কে। বউয়ে হঅদ্দে, তুঁই এইল্লা বেকুব দে জানিলে আঁই তো তোঁয়ার ঘরত ন আইতাম। হয় কেন বেকুব দে? হঅদ্দে বাতাস বার দে ইক্কেত্তুন, উত্তর মিক্কেত্তুন, ফেলাই দেদ্দে দইন মিক্কে। তো তোঁয়াত্তু বাঁশ দি ঠেলিলে ঠেলা ফরিবো দে হন্ডা হদিত্তু? দইন মিক্কেত্তু আনা। ইয়ে বাতাসে যিক্কে ঠেলের, ইবাও বাঁশ দিয়েরে ঠেলের দে ইক্কে। শুধু ঠেলের দে নয়, আরো কি হঅর? আমার আল্লাহ যেদিকে, আমিও সেদিকে। আঁর আল্লাহ যিক্কে, আঁইও ইক্কে। আঁর আল্লায় আঁর ঘরগান দইন মিক্কে ফেলাইতো চার, আঁই আল্লার বিরুদ্ধে যাইয়েরে, আল্লার বাতাসর বিপরীত যাইয়েরে আঁই বাঁশ দি ঠেইল্লাম কেনে? আল্লাহ যিক্কে লই যার, আঁই ইক্কে ঠেলি দিয়ুম। হদে এই বাতাস ইবাত, ঘূর্ণিঝড় ইবাত মইধ্যে সমস্ত ঘর বেগ্গিন ভাঙি ফরি চূর্ণ বিচূর্ণ অই গিয়ই, শাহে দৌলার ঘর কিচ্ছু ন অয়। রেজা বিল কাজা সবসে মজা। আল্লায় যিয়ান সন্তুষ্ট, আল্লায় যিয়ান ফায়সালা গরি ইয়ানর উঅর সন্তুষ্ট থা। ফটিয়া মাদ্রাসাত, এহনর হতা হইদ্দে ন, আগর হতা। এক সময় বেশি বৃষ্টি অইয়ে, ঝড় ফরি গেইয়ে দে। মাঢত ফানি, উজুর অলর রুমে রুমে ঢুকের গই ফানি। রুমর বাআদ্দি ফুঁড্ডি অদ্দে ইড্ডি, সিমেন্ট ন, অস্থায়ী ভাবে ফুঁট অদ্দে ইড্ডিয়েরে ফানি ঢুকিন ন ফারে ফান, রুমর ভিতরে উচল গরি বান্দি। ঝড় ন থামের। উস্তাদ অল বেগ্গুন যাই, তৎকালীন ফটিয়া মাদ্রাসার সদরুল মুদাররিসিন হযরত মুফতি আজিজুল হক সাব রহমতুল্লাহ আলাইহির সুযোগ্য খলিফা মাওলানা আলী আহমদ বোয়ালভী রহমতুল্লাহ আলাইহি, বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহি, নাম হুইন্নন দে ন নে? মুফতি সাহেব হুজুর রহমতুল্লাহ আলাইহির যেদুগ্গুন খোলাফা আছে, যারা দেইক্কোন, আঁরা তো বেগ্গুন ন দেই। তবে যুন দেইক্কি উন বেগ্গুনর চেহারা উজু চাইলে লাগে দে বেগ্গুন মার ফেডর ভাইয়র নান, বেগ্গুনর চেহারার মইধ্যে আলাদা জন্নতর উগ্গুয়া গেরান ফাআ যায়। মুফতি সাহেব হুজুর রহমতুল্লাহি আলাইহির আতর মইধ্যে আল্লায় এন বরকত দিল দে, যারা যারা মুফতি সাবর আতত আত দিয়ে আল্লায় বেগ্গুনরে কবুল গরি লইয়ে। বোয়ালি সাহেব হুজুর রহমতুল্লাহি আলাইহিরে যাই হুজুর তানা হঅদ্দে, হুজুর, বেশি ঝড় ফরের, রুমর ভিতর ফানি ঢুকের গই। আঁরা দরজার মইধ্যে ফুঁড্ডি অদ্দে ইড্ডি বান্দিয়ি। এক্কা গরি দোয়া গরো না, ঝড় বন্ধ অই যাগই ফান। বোয়ালি হুজুরে হঅদ্দে, ও আল্লায় বন্দারে ঝড় দিতে চার, আঁই দোয়া গরি মানা কেনে গরিগিয়ুম? হঅদ্দে রুমত ফানি ঢুকের গই দে, হঅদ্দে বড় বালা ন অইয়ে, আগে উজু বানাইবল্লা বাইর অওয়া ফইত্তো, ইয়ার বাইর অওয়া ন ফরিবো, ভিতরত্তু তাই উজু বানাই বেশি বেশি নোয়াজ ফরা অইবো। تمنا درد دل کی ہے تو کر خدمت فقیروں کی۔ تمنا درد دل کی ہے تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ আল্লায় যিয়ান ফয়সালা গরে ইয়ান মানি লন, ইয়ানর নাম ইমান। আঁরা বেগ্গুনে চেষ্টা গইল্লেও, বেগ্গুনে চাইলেও, ইবা হনো ঝড়র মৌসুম নয়। এনকেন চদ্দে ইয়া, আঁরার মাহফিল্লান ভাঁগি গিয়ই, এইল্লা হনো হতা নাই। এন অইত্তারে দে, বাইরে অনত্তুন বারা ভিতরে অনর মইধ্যে ফজিলত বেশি, কল্যাণ বেশি, হেদায়ত বেশ অইবো। মানুষ এডে ঢুকিয়েরে বেতইল্লা আচরণ ন গরিবো। যেদুগ্গুন মানুষ এডে আল্লার ঘরত ঢুকিবো, বেগ্গুন আজমতর সহিত, বড়ত্বর সহিত বইবো। যে হনো হতা ফুনিলে ইয়ান কলবে গ্রহণ গরিবো। অডে মাঢত অইলে হতন উঢিবো, হতন লামিবো, হতন সানাবুট চাবাইবো, ইনত্তুন বাঁচাইবাল্লাই, মাহফিল আল্লার হাঁছে কবুল গরাইবাল্লাই হয়তো ব্যবস্থা ইয়ান আল্লায় এডে গরিবার হুকুম অইয়ে দিয়ে। রেজা বিল কাজা সবচে মজা, আল্লার ফয়সালার উঅর সন্তুষ্টি তাহন, ইয়াত্তুন মজার জিনিস আর নাই। এতল্লাই মাহফিল যে ভিতরে অর, বাইরে ন অর, হনিকে অসন্তুষ্ট আছন না? আল্লায় যেইল্লা হুকুম গরি গেইল্লে, ইয়ানর উঅর আঁরা বেগ্গুন রাজি আছি। আল্লাহ পাক রব্বুল আলামিন আজিয়ার এই মাহফিলরে কবুল গরুক। ফুরা এলাকাবাসীর হেদায়ত এবং নেজাতর জরিয়া বানাই দোক। কোরআনে মজিদত আঁই যে আয়াত শরীফ অনরার সামনে ফরগি, সামনে যেহেতু শীতকাল, শীতর মৌসুমত এক্কান গুনা সমাজর প্রতিটি রন্ধ্রে রন্ধ্রে, প্রতিটি স্তরে সেক্টরে এক্কান গুনা ব্যাপক হারে বাড়ি যাগই। সেই গুনা অইয়ে দে গুনার জগতর রাজা, সেই গুনার নাম অইয়ে দে শিরিক গুনা। কি গুনা? দুনিয়াত যত অফরাধ আছে, আল্লায় বলে সমস্ত অফরাধ মাফ গরি দে। শিরিক গুনা যিয়ান আছে ইয়ান আল্লায় কি ন গরে? মাফ ন গরে। গুনা বউত ডইল্লা আছে। হদিন গুনা আছে দে মাফ গরি দে। যেইল্লা নাকি বন্দায় আল্লার হক নষ্ট গরি গিয়ে, নোয়াজ ন ফরে, রুজা ন তাহে, বন্দায় আল্লার হক নষ্ট গরি গিয়ে, হদে ইবায় যদি এরে আল্লার হাঁছে তওবা গরি, ন ফরে দে নোয়াজ ইয়ান ফরবর্তী আবার ফরি দিয়ে, ন তাহে দে রুজা ইবা তাইবার শক্তি তাইলে তাই দিয়ে, তাইবার শক্তি ন তাইলে ফিদিয়া দি দিয়ে, আল্লায় মাফ গরি দিবো। আর হদিন গুনা আছে দে মাফ ন গরে, যেন নাকি শিরিক গুনা। শিরিক গুনা আল্লায় মাফ ন গরে। আর হদিন গুনা আছে দে ইন আল্লায় মাফও ন গরে, আবার এই গুনা ইনর বেফারে কেয়ামতর দিন আল্লায় বদলা লইয়েরে বুঝাই দিবো। যেন নাকি হনো বন্দায় যদি আরেক বন্দার হক নষ্ট গরে, বন্দার হক ইন আল্লায় মাফ ন গরিবো। বন্দার হক আল্লায় মাফ গরিবো না? হনো উগ্গা মানুষ যদি আল্লার রাস্তাত শহীদ অই গিয়ই, নিজর জীবন্নান উৎসর্গ গরি দিয়ে, নিজর জান্নান আল্লার রাস্তাত দি ফেলাইয়ে, এরফরও বন্দার হক যিয়ান আছে ইয়ান তাই যাইবোই, ইয়ান আল্লায় মাফ গইত্তো ন। এক হাদিসর মইধ্যে আছে দে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাঁছে এক সাহাবি আইয়েরে হদ্দে, হুজুর, আঁই যদি আল্লার রাস্তার মইধ্যে জিহাদ গরিয়েরে নিজর জীবন্নান উৎসর্গ গরি দি, শুধুমাত্র সওয়াবর আশায়, ধৈর্য ধারণ গরি, সওয়াবর আশায় ধৈর্য ধারণ গরি, যুদ্ধর ময়দানত মইধ্যে সামনে যাত আছি, ফিছে ন আইর, শুধু আল্লারে রাজি গরিবাল্লাই, আল্লায় কি আঁর সমস্ত গুনা মাফ গরি দিবো না? তহন রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাদ্দে, হাঁ, আল্লায় তোঁয়ার গুনা মাফ গরি দিবো। এন হইয়ার সাহাবি ইবা আঁডি ফিরফিরাই খুশি অই তলোয়ারল্লা যারগই দে ঘরত, যুদ্ধত যাই জান দি ফেলাইবো দিবা। এদ্দুরত হদ্দুর গিয়ার রসুলে ডাক মারি কি, কিয়ো, ইল্লাদ দাইন, তোঁয়ার বন্দার হক যদি নষ্ট অইয়ে দে, ইন আল্লায় মাফ গইত্তো ন। তহন সাহাবি ইবা হদ্দে, হুজুর, ইয়ান আঁরে এক্কুবার আগে কা ন হন, ইয়া আবার হদ্দুর যাইয়ে ডাহিয়েরে কা হর? হদ্দে, কাযালিকা ক্বালা জিবরাইল, আঁই ফইলা তোঁয়ারে হই ফেলাইলাম, জিবরাইল আইয়েরে আঁরে হই দিতো হইয়ে দে, আল্লার রাস্তাত নিজর জান দি ফেলাইলেও বন্দার হক মাফ নাই। হাদিসত আছে দে, জাআ রাজুলুন ইলান নাবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা, আরাআইতা ইয়া রাসূলাল্লাহ, ইন কুতিলতু ফি সাবিলিল্লাহি সাবিরাম মুহতাসিবান মুকবিলান গায়রা মুদবিরিন ইউকাফফিরুল্লাহু আন্নি খাতায়ায়া? فقال النبي صلى الله عليه وسلم: نعم. فلما أدبر ناداه: إلا الدين، كذلك قال جبرائيل، أو كما قال عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, ও আমার সাহাবী, নিজর জীবন্নানও যদি আল্লাহর রাস্তার মইধ্যে উৎসর্গ গরি দঅ, সোয়াবর আশায়, বীর বাহাদুর হইবল্লাই নয়, গাজী ডাহিবল্লাই নয়, শহীদ ডাহিবল্লাই নয়, শুধুমাত্র আল্লাহর সন্তুষ্টিল্লাই নিজর জীবনও যদি উৎসর্গ গরি দঅ, এরফরও বন্দার হক যিয়ান আছে ইয়ান মাফ অইতো নয়। আল্লাহর পয়গম্বরে ফরমাদ্দে, বন্দার হক ইয়ান এমন এক্কান অফরাধ, কিয়ামতর ময়দানর মইধ্যে আল্লায় যারা বন্দার হক নষ্ট গরিবো, তারারে সোয়াব দিয়েরে আল্লায় বদলা লইয়েরে উজাই দিবো। সুবহানাল্লাহ। এতল্লাই বন্দার হক যদি হনিকে নষ্ট গরি দয়, ইয়ান কিয়ামতর দিন আল্লায় বদলা লওয়াই দিবো। তইলে গুনাহ হডইল্যা অইলে? হডইল্যা? হদিন গুনাহ আছে দে আল্লায় মাফ গরি দিবো। কি গুনাহ? বন্দায় যদি হার হক নষ্ট গরে? আল্লাহর হক। আর হদিন গুনাহ আছে দে আল্লায় বদলা লই দিবো, যেন নাকি বন্দায় যদি বন্দার হক নষ্ট গরে। আর হদিন গুনাহ আছে দে যিন আল্লায় মাফ ন গরিবো। ইন অইলদে কি গুনাহ? শিরিক গুনাহ। শিরিক গুনাহ আল্লায় মাফ ন গরে। কিয়া? হয়তো শিরিক গুনাহ আল্লায় মাফ ন গরে দে গায়রতর হারনে। শিরিক ইয়ান মাফ গরা যাইতে অফরাধ ন। পূর্ববর্তী আগর যত উম্মতর উঅর আল্লায় আজাব দিয়ে, বিভিন্ন গুনার হারনে তারারে আজাব দিয়ে। মেইন প্রধান হারন অইয়্যে দে, 1 নম্বর তারার হারন আছিল দে তারা শিরিক গুনাহ গইত্যো। কি গইত্যো? শিরিক গুনাহ গইত্যো। এতল্লাই আঁরার এই দারুল উলুম দেওবন্দ মাদ্রাসার অধীনে দেওবন্দি ধারার যেদিগ্গিন মাদ্রাসা আছে, ইন বেগ্গিন প্রতিষ্ঠিত অইবার মেইন কিছু উদ্দেশ্য সামনে রাহি, মেইন কিছু টার্গেটরে সামনে রাহিয়েরে আঁরার মুরব্বি অলে প্রতিষ্ঠান ইন গরিগ্যে দে, এডে 1 নম্বর অইয়্যে দে আকিদায়ে তৌহিদে খালেস, বিশুদ্ধ নির্ভেজাল একত্ববাদর আকিদা। যেই আকিদা বিশ্বাসর মইধ্যে শিরিক ন থাইবো, এইল্যা এক্কান বিশ্বাস মানুষর অন্তরত বোয়া গরাই দঅন, ইন অইয়্যে দে আঁরার মুরব্বি অলর মিশনর 1 নম্বর মিশন। সুবহানাল্লাহ। আঁরা উগ্গো কলমা ফরগি, আঁরার কলমা কি? ইয়ান ফুছার লওয়া ফরেদ্দে এহন জমানার গর্দিশে। বউত জাগাত কলমা ফুছার লইলে لا إله إلا أنت سبحانك إني كنت من الظالمين হয় দে। হিরোরে কলমা ফুছার লই ইবা কা ফইল্লি? ইবা কলমা না, ইবা তো মুসিবতর দোয়া। হদ্দে আঁই মূলত কলমা ন জানি। তো মুসলমান অইয়েরে যে কলমা ন জানি, ইয়াত্তু মুসিবত আর কি? এতল্লাই ইবা ফরি দিয়ে দে। তাইলে আঁরার কলমা অইয়্যে দে কি? لا إله إلا الله محمد رسول الله صلى الله عليه وسلم। এই যে কলমা আল্লায় আঁরারে দিয়ে, বউত জাগাত লেহা থাকে, এই তো এডেও লেহা আছে। এডে হরফ যেতুক্কুন আছে, উগ্গুয়া হরফর মইধ্যে নুক্তা আছে নে চঅন চাই? নুক্তা মানি আলিফ সাকিন, বার নিচে এক নুক্তা, ফরিয়ন দে ছোঁড়ো তাইতে বা, বার নিচেদি নুক্তা হউয়া? তার উঅর, সার উঅর, জিমর ফেডত উগ্গুয়া। এইল্যা ন? এইল্যা নুক্তাওয়ালা, নুক্তাওয়ালা হনো হরফ কলমাত আছে না? এডে যিন দেইক্তো লাইগ্গন ইন কাটিং গরিগ্যে দে, সাজাইয়্যে দে। নুক্তাওয়ালা হনো হরফ কলমাত ন রাহে আল্লাহ। কিয়ল্লাই ন রাহে? আল্লাহ এই কলমা ইবার মাধ্যমে মানুষ অলর এক্কান মেসেজ ফোঁছাদ্দে। হদ্দে লা ইলাহা ইল্লাল্লাহ, ইবা অইয়্যে দে কলমার প্রথম পার্ট। এডে যেন হনো হরফর মইধ্যে নুক্তার দাগ ন লাগে। খবরদার, তোঁয়ার ইমানত যেন শিরিকর দাগ ন লাগে। মুহাম্মাদুর রসুলুল্লাহ, এডে যেন নুক্তাওয়ালা হনো হরফ ন লাগে, এডে যেন নুক্তাওয়ালা হনো হরফ নাই, তোঁয়ার আমলর মইধ্যে বেদাতর দাগ ন লাগে ফান। কলমার উদ্দেশ্য অইয়্যে দে কি? শিরিক মুক্ত ইমান গঠন গরো, বেদাত মুক্ত আমল গঠন গরো। ফুরা কলমা ইবাত যেন একটা নুক্তার দাগ ন লাগে। আঁরা প্রত্যেকত্তুন সতর্ক থাআ ফরিবো দে, আঁরার ইমানত যেন শিরিকর দাগ ন লাগে, আমলত যেন বেদাতর দাগ ন লাগে। এইল্যা এক্কান পিওর ইমানর দা আমল লই যদি আল্লাহর হাঁছে যাইত ফারগি দে অয়, আমল হম অক, এব্বেরে হম আমল গরিয়েরও, বেদাত মুক্ত আমল, ভেজাল মুক্ত আমল লইয়েরে যদি আল্লাহর আদালতত উপস্থিত অইত ফারগি দে অয়, তইলে কিয়ামতর ময়দানর মইধ্যে আঁই বাদশা। সুবহানাল্লাহ। لا إله اور إلا الله میں نقطہ نہیں۔ لا إله اور إلا الله میں نقطہ نہیں۔ دیکھیے کیا رمز ہے قدرت کی اس پیغام میں۔ دیکھیے کیا رمز ہے قدرت کی اس پیغام میں۔ اب اضافہ غیر ممکن رب کعبہ کی قسم۔ اب اضافہ غیر ممکن رب کعبہ کی قسم، ایک نقطہ کی بھی گنجائش نہیں اسلام میں، ایک نقطہ کی بھی گنجائش نہیں اسلام میں۔ এতল্লাই শিরিক মুক্ত ইমান গঠন গরো, বেদাত মুক্ত আমল গঠন গরো। আমল পরিমাণে হম অইলেও আমলত যদি বেদাত ন তাহে দে অয়, কিয়ামতর দিন মুক্তি ফঅন এব্বে সহজ। আর আমল যত বেশ অইবো অক, এডে বেশর ভিতরে যদি বেদাত ফা যায়, বেশর ভিতরে যদি ভেজাল ফা যায় দে অয়, যেদিক্কিন অইবো অক, কিয়ামতর ময়দানত আল্লাহর পয়গম্বরর হাত মুবারকে হাউজে কাউসারর ফানি হারাম অই যাইবোই। পয়গম্বরর সাম্মদ্দিত্তুন ফেরেশতা অলে দুঁরাই দিবো। سحقا سحقا لمن غير بعدي। স্লোগান দিবো দে, ওই সমস্ত মানুষ দূর অই যিও, যারা নবী আইয়নর ফরে নবীর শরীয়তর মইধ্যে নিত্য নতুন জিনিস আবিষ্কার গরি শরীয়তরে পরিবর্তন গরি গিয়ো, মানুষ অলরে সুন্নতর হতা ন হই বেদাতর উঅর জিঁয়াই রাইক্যো, বেগ্গুনর উঅর আজিয়া হাউজে কাউসারর ফানি হারাম। কিয়ামতর ময়দানত পয়গম্বরর সামনে, অনর সামনে হায়েল অই যাইবোই, পর্দা অই যাইবোই। এতল্লাই শিরিক মুক্ত ইমান, বেদাত মুক্ত আমল গঠন গরো। আল্লাহ বেগ্গুনরে তৌফিক দঅক, আমিন। শিরিক তিন প্রকারর। শিরিক হ প্রকার? উগ্গুয়ারে হয় দে শিরিক ফিজ্জাত, আল্লাহর জাতর মইধ্যে অংশীদারিত্ব মানন, আল্লাহ একর অধিক বুলি বিশ্বাস গরন। যেমন ইহুদি অলে, খ্রিস্টান অলে, মুশরেক অলে শিরিক গইত্তো দে শিরিক ফিজ্জাত। যেমন ইহুদি অলে উজাইর ফয়গম্বররে হই ফেলাইয়ে দে আল্লাহর ফোয়া। খ্রিস্টান অলে ঈসা ফয়গম্বররে হই ফেলাইয়ে দে আল্লাহর ফোয়া। ইতারা নবীরে যে আল্লাহর ফোয়া হইয়ে দুশমনি গরি নাকি মুহাব্বত গরি? দুশমনি গরি ন? তইলে খ্রিস্টান অলে নবীরে মুহাব্বত গরিয়েরে গুমরা অইয়ে দে নাকি মুহাব্বত ন গরিয়েরে গুমরা অইয়ে দে? ন গরি ন? মুহাব্বত তো গরিয়ে দে গরিয়ে, মুহাব্বত অতিমাত্রায় গরি ফেলাইয়ে দে, মুহাব্বতর সীমা লঙ্ঘন গরি ফেলাইয়ে দে। ইতারা নবীরে মুহাব্বত গইত্তে গইত্তে এমন ভাবে মুহাব্বত গরি ফেলাইয়ে দে, হয় দে ইবা নবী নয়, ইবা আল্লাহর ফোয়া। তইলে নবীরে মুহাব্বত কিভাবে গরিবো, হদ্দুর গরিবো, হন স্থানত গরিবো, ইয়ান শরীয়তর পক্ষত্তুন নির্ধারিত হনো সিস্টেম আছে নে নাই? হ্যাঁ? আঁই নবীরে মুহাব্বত গরিগিয়ুম। নবীরে মুহাব্বত গরিয়েরে যদি আল্লাহর গুণ ইন যদি নবীরে লাগাই দি, ইয়ান মুহাব্বত অইবো না দুশমনি অইবো দে? দুশমনি ন অইবো না? খ্রিস্টান অলে ঈসা আলাইহিস সালামরে বেশ মুহাব্বত গইত্তো যাই আল্লাহর ফোয়া বানাই দি। কি হইয়ে? ঈসা ইবা আল্লাহর ফোয়া। আর হদুনে হদ্দে আল্লাহর ফোয়া ন, ঈসা ইবা আল্লাহ। আর হদুনে হদ্দে নয়, নয়, তারার ইন এক্কান ন, হদ্দে আল্লাহ, মরিয়ম, ঈসা, তিনুয়াই মিলি আবার উগ্গুয়া। তিনুয়াই মিলি? হ্যাঁ, তো হদুন কিরা বেচিতো অইবো বাজারত, কিরা। চিনন না? ইয়া তো ফারামর ফল টল বাইর দে কিরা হইলে মাইনষে ন চিনিবো। হ্যাঁ, তো হদুন কিরা বাইর তো কুয়া কুয়া আলা। তইলে কিরার মইধ্যে কুয়া তাহে দে তিন্নো, কিরা অইয়ে দে হউয়া। খ্রিস্টান অলর ভিতর এক গ্রুপ আছে দে ইতারা খোদা মানে দে কিরা ফাডার নান। হইলে কিরা যেন তিন কুয়ায় উগ্গুয়া, ইতারাও হদ্দে তিন্নুয়া মিলি উগ্গুয়া বলে। তিন্নুয়া মিলি উগ্গুয়া। আল্লাহ কোরআন শরীফত ফরমাদ্দে, لقد كفر الذين قالوا إن الله ثالث ثلاثة। ওই সমস্ত মানুষ কাফের অই গিয়ই, যারা নাকি আল্লাহরে তিন্নুয়ার উগ্গুয়া বুলি বিশ্বাস গরিবো। অর্থাৎ আল্লাহ, মরিয়ম, ঈসা, তিনুয়ায় মিলিয়েরে আবার উগ্গুয়া। ঈসা আলাইহিস সালামরে খ্রিস্টান অলে বেশ মহব্বত গরি আল্লাহর ফোয়া হইয়ে, ইহুদি অলে ঘিনা গইত্তে গইত্তে ঈসা আলাইহিস সালামরে এক্কুবারে ওয়ালাদুজ জেনা বানাই দিয়ে, নাউজুবিল্লাহ। ঈসা আলাইহিস সালামরে জেনার ফোয়া হই ফেলাইয়ে, নাউজুবিল্লাহ। ইসলাম অইয়ে দে বাইনাল ইফরাত ওয়াত তফরিত। ইসলাম অইয়ে দে বেশি বাড়াবাড়িও নাই, বেশি ছাড়াছাড়িও নাই, মধ্যম পন্থা। এতাল্লাই ইসলামর আকিদা বিশ্বাস অইয়ে দে, ঈসা আলাইহিস সালাম ইবা আল্লাহ নয়, আল্লাহর ফোয়াও নয়, তিন্নুয়া মিলি উগ্গুয়াও নয়, ওয়ালাদুজ জেনাও নয়, ইবা আল্লাহর বন্দা এবং আল্লাহর রসুল, আল্লাহর বন্দা এবং আল্লাহর রসুল। তইলে আল্লাহর জাতর মইধ্যে যিবা অংশীদারিত্ব গরে, ইবারে হয় দে শিরিক ফিজ্জাত, শিরিক ফিজ্জাত। আল্লাহরে একর অধিক বুলি হন। যেইল্লা আরবর মুশরেক অলে ইতারার বিশ্বাস আছিল দে, এদুগ্গুন মানুষর লাই উগ্গুয়া খোদা কেন অইবো? হয় দে তই, হয় দে আলাদা আলাদা গুষ্টির লাই আলাদা আলাদা খোদা, আলাদা আলাদা কালর লাই আলাদা আলাদা খোদা, শীতকালর খোদা আলাদা, গরম হালর খোদা আলাদা, শুক্কুরবারর খোদা আলাদা, শনিবারর গো আলাদা। এইল্লা পৃথক পৃথক নিজর হাতে প্রতিমা এবং মূর্তি বানাই বানাই আরবর মুশরেক অলে ফুজা গইত্তো। আরবর মুশরেক অলে কি গইত্তো? قبیلے قبیلے کے بت ایک جدا تھا، کسی کا ہبل تھا، کسی کا صفا تھا۔ আরবর মুশরেক অলে গুষ্টি গুষ্টি আলাদা আলাদা খোদা বানাইতো। আবার আর হদুন আছিল দে, উন এনে সূর্য দেইলো, ও মারে, রুটি ফান উগ্গুয়া সূর্য, ইবা কেন তামাম দুনিয়া ফাওয়ার গরি ফেলে, ইবা আল্লাহর খোদা, হই ইবারে মারে। আবার আর হদুন আছে দে, সূর্য ডুবি গিয়ে, চান উইট্টে, হয় দে সাবনর গুলডা ফান এক্কান চান, ইয়ান এক্কান ফুরা রাইতর মইধ্যে এত্তর ফাওয়ার গরি ফেলাইয়ে, ইবা আল্লাহর খোদা। আর এক্কা হদ্দুর যাইয়ে ডঁর উগ্গুয়া বটগাছ দেইক্কে, ও মারে, এত্তর গাছ থাহানি, ইবা খোদা আল্লাহর, এরে গাছর সাম্মো। আর এক্কা হদ্দুর যাইয়েরে এক্কান ডঁর লতা দেইক্কে, লতা ইয়ান দেইক্কে হয় দে, মারে এত্তর লতা থাহানি ইয়া, ইয়ান খোদা আল্লাহর। মানে মোটামুটি বন্দার লাই আল্লাহর লাই হনো ধরনর সম্পর্ক নাই, যার সাম্মে যিয়ান আইস্যে ইয়ানরে খোদা মনে গরি ফুজা আরম্ভ গরি দিয়ে, নাউজুবিল্লাহ। ডক্টর ইকবাল ইয়ান হঅর দে, আজব রঙের দুনিয়া ছিল, আমরা নাহি আসতে হেতা। আজব রঙের দুনিয়া ছিল, আমরা নাহি আসতে হেতা। কেউ করিত পাথর পূজা, কেউ পূজিত বৃক্ষলতা। সাকার বুতের নইলে পূজা, লোকের মনে পেত ব্যথা। মানত না কেউ দৃশ্যহীন ওই আকারবিহীন খোদার কথা। যাত্তুন যেইল্লা মনে হয়, গাছ ফুজা, বাঁশ ফুজা, লতা ফুজা, সূর্য ফুজা, বেগ্গিন চলের। তহন আল্লাহ পাক রব্বুল আলামিন আঁরার নবীরে দুনিয়াত আগমন ঘটাইয়ে দে, এই মানুষ অলরে সমস্ত গায়রুল্লাহ ফুজা বেগ্গিনত্তুন ছুড়াইয়েরে আল্লাহর লাই সম্পর্ক গরাই দেন। সুবহানাল্লাহ। তইলে আল্লাহ একর অধিক আছে, এইল্লা মনে গরন, ইবারে হয় দে শিরিক ফিজ্জাত, ইবারে হয় দে কি? শিরিক ফিজ্জাত। আর উগ্গুয়া শিরিক আছে দে শিরিক ফিস্সেফাত। আল্লাহ এক বুলি হয় ঠিক আছে, ইয়ান মুখে হয় আল্লাহ এক, অদ্বিতীয়, ইয়ান ঠিক আছে। কিন্তু কিছু আল্লাহর বন্দার ভিতর ইতারা আল্লাহর গুণাবলী আনি লাগাই দে। আল্লায় ফারে they in, বন্দায়ও ফারে বুলি মনে গরে। এইল্লা কিছু আঁরার অবুঝ ভাইঅল এহনো আছে, আগেও আছিল। আল্লাহ বেগ্গুনরে শিরিক মুক্ত ইমানর দৌলত নসিব গরুক। আল্লায় যে সমস্ত হাম গরে, আল্লায় গুণাবলী যিন আছে, ইন আল্লাহ বাদে অইন্য হনিকে ফারে বুলি মনে গরন, ইবারে হয় দে শিরিক ফিস্সেফাত, গুণাবলীর মইধ্যে অংশীদারিত্ব গরন। আল্লাহর গুণাবলীত অংশীদারিত্ব গরন। যেমন মামলা মুকদ্দমাত বাইজ্জন, অনরে জিতাইবো দে হনে? ফরীক্ষাত ফাশ গরাইবো দে হনে? এহন অনে যদি ইয়ান ধারণা গরন, না, আঁরে মামলা মুকদ্দমাত জিতাইবো দে অমুক দরবারর মইধ্যে উগ্গুয়া গরু দিলে, ওই দরবারর মালিক ইবায় আঁরে কি গরিবো দে? মামলা মুকদ্দমাত জিতাই দিবো দে। এইল্লা বিশ্বাস যদি হনিকিয়াত্তুন থাহে দে অয়, ইবারে হয় দে শিরিক ফিস্সেফাত। ইবারে হয় দে কি? শিরিক ফিস্সেফাত। এইল্লা হনিকিয়ায় যদি এরে এনে উচল যিয়ত দেহে, ইয়ত মারে মাথা। হদুন মানুষর অভ্যাস আছে দে এইল্লা। এনে উচল দেইলে মাত্তর দুম গরি মারি দে। এইল্লা হদুন মানুষ নাই? আচ্ছা, যেই কফাল্লান এত সুন্দর সম্মানিত কফাল আল্লায় দিয়ে, ইয়ান যদি যিয়ত ইয়ত মইধ্যে নত গরি ফেলায়, কোয়াল ইয়ানর দাম থাইবো না? ন মাতো। কোয়াল ইয়ানর দাম থাইবো না? আঁরার উস্তাজে মোহতারাম, জামেয়া ইসলামিয়া পটিয়ার সাবেক শেখুল হাদিস নাজেমে তালিমাত হযরত আইয়ুব সাব হুজুর রহমতুল্লাহি আলাইহি এক সময় আঁরারে ঘন্টাত উগ্গুয়া দৃষ্টান্ত দিল, উদাহরণ দিল, মেসাল। হদ্দে উগ্গুয়া মানুষ আঁরে দঅত দিবল্লা আইস্যে মুশকেলিত্তুন। ওয়াজর দঅত। আঁই ইবার দঅত ইয়ান ন লইর। ন ফাইরগিয়ুম দে ইয়ান। দঅত ন লইর। তহন মানুষ ইবা আইয়েরে আঁর আত চাই ধরি, ঠেং চাই ধরি ফেলাইয়ে। হদ্দে ঠেং যেত্তে ধরি আঁই শরমত ফরি গিয়ি গই, দঅত ইয়ান লই। তে ইবারে হইদ্দে, ওয়া, তোঁয়ারার ইক্কার হনো উগ্গুয়া ফোয়ারে ঠিক গরি দিয়ো, আঁরে ফোঁয়ারে লই যাইবল্লাই, আঁই তো জাগা ন চিন্নম। হদ্দে হুজুর ঠিক আছে। এঁ হই মানুষ ইবা গেইয়ে গই। যঅনর ফরে কিছুদিন ফরে ফোয়া উগ্গুয়া বলে আইয়ুব হুজুরল্লয় দেহা গইত্তো গেইয়ে। দেহা গইত্তো যাই আইয়ুব হুজুরে হদ্দে, তোরার ইক্কাত্তু উগ্গুয়া মানুষ আইস্যে দে, ইবার দঅত আঁই ন লইতো চাইলাম হদ্দে। আঁর ঠেং ধরি ফেলাইয়ে দে হদ্দে, আঁই দঅত ইয়ান লই দে শরমত ফরিয়েরে। তো ফোয়া ইবা হদ্দে, হুজুর, মানুষ ইবা তো আঁর ঠেঙ ধইরগে। হদ্দে কিয়া, তোর ঠেং কা ধইল্লো? আঁই এনে ওয়াজ গরিগিয়ুম দে, ওয়াজত ন যাইদ্দে ইবা আঁর ঠেং ধইরগে বুঝিলাম। তোর ঠেং কিয়ল্লা ধইরগে? হদ্দে আঁরে যেত্তে অনর ফোঁয়ারে যাইতো হইয়ে, আঁই ফইলা না গরি দিয়ি। কিয়ল্লা, আঁই মরকজি জমাতর ফোয়া, শুশুমত ফরি দে, চাহারুমত, হাশতুমত ফরি দে ফোয়া। আঁত্তু কেন্দ্রীয় বোর্ডর ফরিক্কা দিয়া ফরিবো। এতল্লাই ফন্নার ক্ষতি অইবো দে আঁই ন যাইতো চাইলাম, ইবা আঁর ঠেং চাই ধরি ফেলাইয়ে আর আঁই শরমত ফরি গিয়ি গই। তো হদ্দে ইবা তোর ঠেঙ ধইল্লে, আঁর ঠেঙ ধইল্লে, হদ্দে হতা আরো এক্কান আছে তো। হদ্দে কি? হদ্দে ইবা আঁরার ফারার মইধ্যে ঠেং ন ধরে দে এইল্লা হনো মানুষ বাকি নাই। ও হনিকিয়ারে যদি এন হয়, ওডা আঁর উগ্গুয়া ফান হাবা আছে না। ইবা যদি হয় দে ফান হাবাই ন ফাইরগিয়ুম, ইবার ঠেঙ ধরি ফেলাই। আর এক্কা যাইয়েরে উগ্গুয়া চা হাবা আছে না। ইবা যদি হয় দে চা ন হাবাইয়ুম, ইবার ঠেঙ ধরি ফেলাই। তো আইয়ুব হুজুর রহমতুল্লাহ আলাইহি হদ্দে, ওয়া, যেই আত্তান যাত্তার ঠেঙত বাজি যাগই, যেই আত দিয়েরে যাত্তার ঠেং ধরি ফেলাই, যিয়ান ইয়ানল্লাই ঠেং ধরি ফেলাই, আত ইয়ানর হনো মূল্য আছে না? ন মাতর। ঠিক তেমনি ভাবে এই সম্মানিত কফাল ইয়ান যিয়ত ইয়ত যদি আঁই নত গরি দে, আঁর কফাল ইয়ানর হনো মূল্য থাইবো না? এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এই কফাল ইয়ান সম্মানিত কফাল, ইয়ান আল্লাল্লা রিজার্ভ রাহ। খবরদার, পৃথিবী উডি গেলেও, কিয়ামত কায়েম অইলেও, এই সম্মানিত কফাল আল্লাহ ব্যতীত হনকিয়র সামনে নত ন গরিবা। শুধু তা নয়, আল্লাহর হাঁছে দোয়া গরো গই, ও আল্লাহ, আঁই মৃত্যু ফইয্যন্ত আঁর কফাল ইয়ান অনে একজন ছাড়া আর হনকিয়র সামনে যেন নত ন অয়, অনে আঁরে তৌফিক দান গরন। এভাবে আল্লাহর হাঁছে দোয়া গরো গই, میرا سر ہو تیرا در ہو، میرا دل ہو تیرا گھر ہو، میرا سر ہو تیرا در ہو، میرا دل ہو تیرا گھر ہو، تمنا مختصر سی ہے، مگر تمہید طولانی، تمنا مختصر سی ہے، مگر تمہید طولانی، ہو جس میں عبادت کا دھوکا، مخلوق کی وہ تعظیم نہ کر، جو خاص خدا کا حصہ ہے، بندوں میں اسے تقسیم نہ کر، جو خاص خدا کا حصہ ہے، بندوں میں اسے تقسیم نہ کر۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এই সম্মানিত কফাল ইয়ান কেবলমাত্র নত গরা যাইবো দে হার সামনে হঅ চাই? আল্লাহ ছাড়া হনকিয়র সামনে কফাল নত ন গরিবা, সিজদা ন গরিবা। সিজদা একমাত্র গরা যাইবো দে হারে হঅ চাই? سجدۂ غیرِ خدا ہرگز کبھی جائز نہیں، سجدۂ غیرِ خدا ہرگز کبھی جائز نہیں، یا نبی ہو یا ولی ہو یا کہیں اپنا نبی۔ এক আল্লাহ ছাড়া আর হনকিয়রে সিজদা ন গরিবা। আল্লাহর পয়গম্বরে বয়ান ফরমার, আল্লাহ ছাড়া অইন্য হনিকিয়রে সিজদা দিয়েরে যদি সম্মান গরনর অনুমতি ইসলাম ধর্মত যদি তাহিতো, لأمرت المرأة أن تسجد لزوجها। আমি বিশ্বনবী অর্ডার দিতাম দে দুনিয়ার সমস্ত স্ত্রী অলরে, তারার স্বামী অলরে সিজদা গরি সম্মান গরিবাল্লাই। তইলে বুঝা যাদ্দে একমাত্র আল্লাহ ছাড়া আর হনকিয়র সামনে এই মাথা কফাল ইয়ান নত গরন কি নাই? জায়েজ। অলি অইলে কা? ফারিবো না? চাইয়ন, খবরদার। এনে দোয়া গরি বিরিয়ানি হাইবাল্লাই বুলি ইমান বেশি ন মিলে। বিরিয়ানি ইনে হত্ত হাইলেও কি অইবো, ন হাইলেও কি অইবো? না, আঁরারে ধুকা দেদ্দে ন নি? ইতারা বিরিয়ানি ফাগাইতে ডেগর মইধ্যে সেরি কিনা দি হঅর এক্কান দেদ্দে দেইক্কো না? ইয়ান কি? কি হঅর? লাল সালু কিয়ল্লা দে হইতারো নি? আরি যারগই দে বলে। মানে ইতে বিপদ সংকেত দিয়েরে বলে কি যারগই দে, আরি যারগই দে। হিন্দু অলর বঅনর নাম। হিন্দু অলর বঅন যুন আছে, উন ফুরা জিন্দেগি ভর ইতারারে বুঝাইবো দে ধর্ম উডা হিন্দু ধর্ম ইবা, সনাতন ধর্ম ইবা। ইয়ার বাদ দি হনো ধর্ম নাই। হ্যাঁ, হইবো, ও মরিবার সতি বলে যাইয়েরে ইতে সত্য আন শেয়ার গরি দেগই। কি হয়? হদুনরে হইবো দে তারা উলু দে, আর হদুনরে হইবো দে ঝুনঝুনি বেরগে। তুই তিন বনাইয়া যাইয়েরে কি হয়? লা ইলাহা করতন ফাফম ইলে আল্লাহ করিও খরন ধর্ম স্বাতন্ত্র আজ গোহায়ং। কি হইতে হইতে রানি? তুই বনাইয়া হয় দে, চিনিও না। তাড়িতে হদ্দে, হদ্দে ওডা আঁই তো তোরে এতদিন ভুলে ভুলে খাইলাম, তুই যদি লা ইলাহা ইল্লাল্লাহ ফত্তি করতন ফাফম, তোর জিন্দেগির ফাফ গুনাহ বেগ্গিন আল্লায় মাফ গরি দিতো। ধর্ম স্বাতন্ত্র আজ গোহায়ং, ধর্ম সত্য আছিল দে তো যিবা গর্তর ভিতরত্তুন মুহাম্মদুর রসুলুল্লাহ নিবে। হদ্দে হন টাইমত? হন টাইমত হঅর হইদ্দে। আবার আরেকজনে ফুনিয়েরে আতিক্কা হেদায়ত অই বলি ইতারারে হইয়্যে দে কি গর? হদুনরে উলু দিয়ে দিয়ে আর হদুনরে ঝুনঝুনি বেরগে দিয়ে, যাতে গরি হক কথা ইয়ান আর গুনে। ইয়ো, ইতারা হদ্দে আঁরা তো বিপদ সংকেত দিলাম। লাল সালু, লাল মানে বিপদ সংকেত নয় নে? আঁরা বিপদ সংকেত দিলাম, তোরা আইয়েরে খাইয়স গা, কিয়ামতর দিন আঁই হইবাল্লাই বলে লাল সালু দে। میرا سر ہو تیرا در ہو، میرا دل ہو تیرا گھر ہو، میرا سر ہو تیرا در ہو، میرا دل ہو تیرا گھر ہو، تمنا مختصر سی ہے مگر تمہید طولانی، تمنا مختصر سی ہے مگر تمہید طولانی۔ এতল্লাই মৃত্যু ফইয্যন্ত আমল হম গইল্লে অবাব, শিরিক যদি ন তাহে দে অয়, অইন্যাইন্য গুনাহ তাইলেও বলে আল্লায় মাফ গরি দিবো। শিরিক গুনাহ আল্লায় মাফ গইত্তো ন। তইলে আল্লার গুণাবলির মইধ্যে শিরিক গরে দে, ইবারে হয় দে শিরিক ফিস সিফাত। আল্লায় ফারে দিন, বন্দায় ফারে মনে গরন। আর উগ্গুয়া শিরিক আছে দে শিরিক ফিল এবাদাত। শিরিক এবাদতর মইধ্যে অংশীদারিত্ব গরন। ইবার ভিতর অনেক প্রকারর শিরিক আছে। উগ্গুয়া অইয়্যে দে গায়রুল্লাহরে এবাদত গরন, অথবা আল্লার এবাদতল্লাই যিন বৈশিষ্ট্য রুকন আছে, সিজদা, রুকু ওয়াগাইরা, ইন বেগ্গিন, তওয়াফ ইত্যাদি, ইন আল্লাল্লাই খাস, ইন বন্দাল্লাই গরন, অথবা আরুগ্গুয়া আছে দে এবাদত গরা ফরিবো দে আল্লাল্লাই, মাইনষরে দেহাইবাল্লাই গরন, ইবা ছোড শিরিক। ইবারে রিয়া হয়, ইবা কি? শিরিক। তইলে বুঝা যাদ্দে আল্লার জমিনর মইধ্যে যত অফরাধ আছে, মাফ ন অয় দে এই অফরাধর নাম কি? আচ্ছা, আল্লায় শিরিক গুনাহ মাফ কা ন গরে? আর তুঁই গরিবা না? এই আল্লায় কে মাফ গইত্তো, বন্দায় শিরিক গুনাহ মাফ গরিবো না? বন্দায় হদিন গুনাহ আছে দে, অটোমেটিক মাফ অই যাগই। আর হদিন গুনাহ আছে দে, মাফ চাইলে মাফ অয়। আর হদিন গুনাহ আছে দে, মাফ চাইলেও মাফ ন অয়। ইন বন্দার ভিতরে আছে না নাই? যেন নাকি অনে এই ওয়াজ শেষ গরি যাইবার সময় ঘরর মইধ্যে টেলিফোন গরিগিয়ন, মোবাইল ন তুলে, একবার, দুইবার, তিনবার গরিগিয়ন, অনর স্ত্রী বউয়ে মোবাইল ন তুলে। ইয়ান এক্কান অফরাধ অইয়্যে নে ন অয়? ইয়ান এক্কান গুরামিক্কা অফরাধ ন অয়? কিন্তু এই অফরাধ ইয়ানর লাগি মাইরধইর গরা ফরিবো না? তারে ঘরত যঅনর ফরে বউ আতিক্কা ঘুম ফাতাইল্লে উডি দেহেদ্দে সাতটা আটটা কল, ও মারে। এহন তো আঁই গরম অই যাইবো, কেন গরিগিয়ুম? রাইত বিয়ালি যেঁত্তে আইস্যে, এনে তাড়াতাড়ি তেলর বোতল উগ্গুয়া লই, হ্যাঁ, এই দরজাত থিয়াইয়েরে, মুচকি হাঁসি দি, হন আইস্যন নাকি? আঁরে আতিক্কা এহন ঘুমত গি, আঁই বউত চিন্তা গরি। আইয়ো না, মাথাত তেল তুল দিয়ে দি। এন হইয়ার, ওই আষ্ট নওয়া কল দিল দে যিয়ান অফরাধ গরগিল, ইয়ান মাফ অই গিয়ে। ইয়ানল্লা আর কিছু হঅর না জামাইয়ে? ন হঅর। তো আর একদিন কেন গরি বাবুনগরর মতন শ্বশুর তারা বেগ্গুনরে দাওয়াত দিয়ে ঘরত, হদ্দে ভালা গরি তরহারি রাঁধিস, সাইজ বেইজ্জত ন গরিস, সুন্দর গরি রাঁধিস, তরহারি মজা অয় ফান। বাবুনগরর মতন শ্বশুর তারা, মুফতি সাব হুজুর তারা আইবো, ইতারারে হানা ফিনা হাবা ফরিবো, সুন্দর গরি তরহারি রাঁধিস। এন হই ঘরর মইধ্যে হুজুর তারারে দাওয়াত দিয়ে, বউয়ে কেন গরি তরহারি জুত্তেদ্দে রাঁধেদ্দে এত্তে ফেসবুকত গইল্যই, যার হারনে লবণ দিয়া ফরিবো দে মুঠ দিয়ে দে আষ্ট মুঠ। ইক্কা সাত আছে তো দিয়াত আছে। হবার দিয়ে মনত নাই। ইবার দিয়ান তো অডে গেইয়ে অইবো। হডে? ফেসবুকত গেইয়ে। আবার এন ভাবে গেইয়ে অইবো দে লবণ চাইবাল্লাই মনত নাই। এন হুজুর তারাও আইস্যে, সুন্দর গরি আইয়েরে বইস্যের, এডে কেন গরি তরহারি ইন দিয়ে। আমার গালত লইয়েরে আর হা ন যার, তিতা অই গিয়ে দে। হম অইলে এক্কা দিয়েরে হা যাইতো দে, ইয়া যেন এব্বারে অতিরিক্ত বেশ অই গিয়ে না, আর ফানি ঢালি দিলে হা ন যাইবো। এব্বে উডিয়েরে ফিরফিরে যারগই। ইবা হদ্দে, হুজুর, অনরারে দাওয়াত দিলাম, যাইতই গেলাগিয়ন, ভাত ন হাইবান না? তুঁই হ। কি তরহারি দিয়ে তো, এনে ঢেলি দিলে তো অইতো। আঁরার তো অভ্যাস আছে। এনে শুধু ঢেলি দিলে আঁরা হাবিলে ন ফারিন নে, মাদ্রাসাত এক ঢেলি দিলে বলে ন হান না। ইন অভ্যাস গরি। হ, কেন ই হ, তুঁই হাইছো না? বেইজ্জত ন গইল্লে ও আঁরারে। ইয়ে মাদ্রাসাত যাইলেও তো আর ভাত ন দিবো, দাওয়াত আছে হইয়ে দে। হোটেলত তুলে হাইয়ুম দেরি। হ্যাঁ, হই গুস্সা গরি উনা গিয়ে। জামাই বিজের। এই বেডিরে লই কেন গইত্তাম ইয়া? নাকি তিন্নুয়া হই ফেলাইয়ুম? আবার হইদ্দে থক গই, তিন্নুয়া হই ফেলাইলে আবার ফাইয়ুম কেন গরি? এত দুঃখ কুঁড়ি মিডা ন হাইবো, থক গই। এব্বে গরম। আচ্ছা, এই অবস্থাত যাইয়েরে যদি বউ এন হয়, মাথাত তেল দিয়ুম না? কে? মাথাত তেল দেওয়ার তো। ইয়ান তেল দি মাফ অইবো না? অফরাধ ইয়ান তেল দি মাফ অইবো না? তুই ইয়াত কেন গরা ফরিবো, বউ এব্বারে উমুইতে ফিরগে। ঠেঙর উঅর ঠেং চাই ধরি হাঁদের দে। হদ্দে আঁর ভুল অইয়ে দে, আঁই আর জিন্দেগিত ন গরিগিম দে। আঁই মোবাইল ইবা ব্যবহারও ন গরিগিম দে। আঁর মাত্তু হদ্দে কুরা ফাইল্লে দে হদিনে ডঁর ডঁর ন অইয়ে দে রাতা কুরা। আঁই আগামী এনে হালিয়া কুরা আনাইয়েরে, সুন্দর গরি আবার রাঁধিয়েরে, অনত্তু উগ্গা কুরা কিনি দিয়া, কিছু কিনি দিয়া ন ফরিবো। আঁই সুন্দর গরি আবার গরিগিম দে, আঁরে এক্কা মাফ গরি দঅন, আর জিন্দেগিত ন অইবো দে। জামাইর দিল গামি গিয়ে, হদ্দে আচ্ছা ঠিক আছে, যা মাফ গরি দিলাম। তইলে হদিন অফরাধ আছে দে, তেল দিলে মাফ অই যায়গই, আর হদিন অফরাধ আছে দে, হাঁদিয়েরে হইলে কি অই যায়গই? এহন তার ফরদিন বলে জামাইয়ে হদ্দে আঁই এক্কা গরি ঢাহা যাইর, রাতিয়া ন আইস্যুম। তুঁই থাইক্যো, দরজার ভিতর দি উক মারি দিয়ো। তুঁই তো এডে থাইক্যো। এন হই জামাই গেইয়ে। বউ কেন গরি ওই ইস্কুইল্যা বয়ফ্রেন্ড যিবা আছে ইবারে কল দিয়ে। হদ্দে গিয়া হা, আজিয়া নাই, আইয়ো না, ইবা সুবর্ণ সুযোগ। আইয়ো। তোঁয়ার ন দেইদ্দে বউত দেরি অর। হদ্দে হডে গিয়ে, হদ্দে ঢাহা গিয়ে দে, আজিয়া রাতিয়া ন আইবো হইয়ে। হয় নাকি? হদ্দে আঁই আইয়ি। ইতে এনে বুঁ গরি মোটরসাইকেল লই আইয়ে, হালা দমদমিয়া গোর এত্ত। আইয়েরে এব্বারে বেডরুমত। জামাই বউ যেডে থাহে রুম ইয়ানর ভিতরে। অন্ধকারত। ভিতর দি উক মারা। স্যান্ডেল বাদ দি। হেন ইতে ঢাহা যাইবে সে ফথর মইধ্যে হবর ফাদ্দে নির্বাচনর তফসিল তফসিল ঘোষণা গরি গিয়ে দে, রোড ঘাট বেশি জাম। গাড়ি ঘোড়া বেশি জাম, আজিয়া গেলে বড় সুবিধা ন অইবো। ইতে হদ্দে থক গই, ঘরত যাইগই। ফোন টোন গরন ছাড়া ঘরত আগিয়ে। ও মারা আইয়েরে দেহেদ্দে দরজা বাঁধা ঠিক আছে, কিন্তু বাদ দি স্যান্ডেল দুই জোর। এক জোর অইয়ে দে দমা দমা। হেন ইতে কেন গরি গিয়ে? হদ্দে কেন অইবো দে ইবা হন এডে? এডে ভিতরে গুনু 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 আওয়াজও গরের। রাইতর 3টা 4টা বাজের। তে আইস্যে দে। ইতে ভিতরে গিয়ে ফথর দিন দরজা খুলিয়েরে এডে ভিতরে যাইয়েরে দরজাত বাড়ি দের। বাড়ি যেত্তে দের, ভিতরে যারা আছন, ইবা হন? হ্যাঁ, দরজা খুল, হন নয়। ও মা, তুই ঢাহা ন যঅ? হদ্দে আঁই ঢাহা গিয়ি গই, কি ঢাহা যঅদ্দে? খুলিয়েরে দেহেদ্দে, ও দমদমিয়া বুতা গরিতে ও। কেডে সাট্টে গরিয়েরে ফোঁসার। আচ্ছা, এই অবস্থা যদি বউ এন হয়, এক্কা মাথাত তেল দিবা না? ন মাতর ওয়া। হাম অইবো নাকি? আবার যদি এন হয়, আচ্ছা, ইয়ান তো এবার ভুল অইয়ে দে, সামনে আর ন অইবো, এক্কা মাফ গরি দেও না, চলিবো নাকি? জামাইয়ে কি হইবো? হদ্দে ফইলা কল ন ধরস। মাথাত তেল দিয়ে দিয়স, আঁই মাফ গরি দিয়ি। ইয়ার ফরে তরহারির মইধ্যে লবণ আষ্ট ডবল বেশ দিয়েরে, বাবুনগরর মুসুর তারারে আনিয়েরে বেইজ্জত গরি গেছ। হাঁদি রাঁদি হইয়স, মাফ গরি দিয়ি। ই মাফ গরা যায় দে অফরাধ, এতল্লা কি গরি দিম? মাফ গরি দিম। কিন্তু যে জিনিস্যান আঁল্লা ব্যবহার গরন্নান রিজার্ভ রা ফইত্তো তত্তু, তর সতীত্ব যিয়ান আছে, তুই ইয়ান আঁর জাগাত আরজনরে অংশীদারিত্ব গরি গেছ্যস, হাঁদিয়েরে মাফ ফাবি নাকি? এহন টেলিফোন গর, তর বউঅর গুষ্টি আইতে হ, তল্লা আঁল্লা অইতো নয়, উগ্গুয়া, দুয়া, তিন্নুয়া, যা। তে বন্দায় অংশীদারিত্ব মাইন্যে নিয়া মাফ গরিগিয়ে না? অথচ অনে হন চাই, এই যে জামাইয়ে বউঅর অংশীদারিত্বয়ান মানি লইত ন ফারের, জামাই ইবা কি বউঅর হায়াতর মালিক নে? মউতর মালিক নে? রিজিকর মালিক নে? বউঅর রিজিকর মালিক জামাই নাকি? ন, বরং জামাইর বউঅর হারনে জামাইর রিজিকত বরকত অয় দে। إنما تنصرون وترزقون بضعفائكم-অর মানি অইয়্যে দে, তোঁয়ারার বিবি বাইচ্চার হারনে তোঁয়ারারে আল্লায় আয় উন্নতিত বরকত দের দে। আল্লাহ পাক পরওয়ারদিগারে আলম ইয়ান বুঝাইতো চাদ্দে এরি, إن الله لا يغفر أن يشرك به ويغفر ما دون ذلك لمن يشاء। আল্লাহ পাক পরওয়ারদিগারে আলমে হঅদ্দে, বন্দা, আকদর বৈঠকর মইধ্যে قبلت, আঁই কবুল গর্গি শব্দ ইবা হইয়েরে, তুঁই তোঁয়ার ইস্তিরির উঅর এমন কর্তৃত্ব চালাইত ফারর, তোঁয়ার লাই ব্যবহার গরা ফরে দে জিনিস ইয়ান যদি আরেকজনর লাই অংশীদারিত্ব গরিগিয়ে দে অয়, তুঁই ইবারে ইস্তিরি হিসাবে স্বীকৃতি দিতে রাজি নাই, ইবারে ইস্তিরি হিসাবে গ্রহণ গইত্তে রাজি নাই, অথচ তুঁই ইস্তিরির হায়াতর মালিক নয়, মউতর মালিক নয়, রিজিকর মালিক নয়। আমি আল্লাহ তোঁয়ার হায়াতর মালিক, আমি আল্লাহ তোঁয়ার মউতর মালিক, আঁই আল্লাহ তোঁয়ার রিজিক সরবরাহ গরির, আমি আল্লাহ নিজর কুদরতর হাত দিয়েরে তোঁয়ারে সৃষ্টি গরি দে এক ফুডা নাফাক ফানিত্তুন। তুঁই আছিলা হডে, তোঁয়ারে এত সুন্দর আকৃতি দান হনে গরিগিয়ে? তুঁই আছিলা দে বন্দা তোঁয়ার বাফর ফিডর মইধ্যে এক ফুডা নাফাক ফানি, যেই নাফাক ফানি শরীলত্তুন বাইর অইলে উজু বানাইলে হাম ন অইবো, ডাইরেক্ট গোসল ফইয্যন্ত ফরজ অই যাগই, সমস্ত শরীল নাফাক অই যাগই। এইল্লা এক ফুডা নাফাক ফানি ইবাত্তুন আঁই আল্লাহ কেন সুন্দর আকৃতি তোঁয়ারে সৃষ্টি গইল্লাম। ثم جعلناه نطفة في قرار مكين يخلقكم في بطون أمهاتكم خلقا من بعد خلق في ظلمات ثلاث। আল্লাহ হঅদ্দে, বন্দা, তিন অন্ধকারির ভিতরে তোঁয়ার বাফর এক ফুডা নাফাক ফানি ইন আঁই লই যাইয়েরে, তিন অন্ধকারির ভিতরে ফেডর এক অন্ধকারি, রেহেমর এক অন্ধকারি, আবার মার রেহেমর ভিতর স্পেশাল এক্কান পর্দার ভিতরে এক ফুডা নাফাক ফানি ইবারে আমি আল্লাহ লই যাইয়েরে, ثم خلقنا النطفة علقة فخلقنا العلقة مضغة فخلقنا المضغة عظاما فكسونا العظام لحما ثم أنشأناه خلقا آخر فتبارك الله، فتبارك الله أحسن الخالقين। আল্লাহ পাক পরওয়ারদিগারে আলমে হঅদ্দে, বন্দা, আঁই এক ফুডা নাফাক ফানি ইবাত্তুন তুঁই বন্দারে কেন কুদরতি ভাবে সৃষ্টি গরিগিয়ে চঅ, তোঁয়ার মার ফেডর ভিতরে দীর্ঘ 9 মাস 10 মাস ফইয্যন্ত মার হাইজর রক্ত হাবাই হাবাই তোঁয়ারে লালন ফালন গরিগি। আবার দুনিয়াত আইয়নর ফরও তুঁই কিছু ন জানিতা। والله أخرجكم من بطون أمهاتكم لا تعلمون شيئا وجعل لكم السمع والأبصار والأفئدة لعلكم تشكرون। আল্লাহ পাক পরওয়ারদিগারে আলমে হঅদ্দে, বন্দা, যেদিন আঁই তোঁয়ারে তোঁয়ার মার ফেডত্তুন বাইর গরিগি, তুঁই বাইর অইয়্যো দে নয়, ইনজেকশনে বাইর গরিগিয়ে দে নয়, নার্সে বাইর গরিগিয়ে দে নয়, খরাজাকুম নয়, আখরাজাকুম। আমি আল্লাহ বাইর গরিগি দে من بطون أمهاتكم, তোঁয়ারার মার ফেডত্তুন। لا تعلمون شيئا, অ বন্দা কিছু ন জানিতা, আমি আল্লাহ দয়া গরি তোঁয়ারে দুইয়ান শ্রবণ শক্তি হান দান গইল্লাম, দৃষ্টি শক্তি চক্ষু দান গইল্লাম, বুঝিবাল্লাই অন্তর দান গইল্লাম। ইন বেগ্গিন আঁর দিয়া, তোঁয়ার হায়াতর মালিকও আঁই, রিজিকর মালিকও আঁই, মউতর মালিকও আঁই। অ বন্দা, সারা রাইত ঘুম যর দে, আজিয়া হন হ বছর ফইয্যন্ত ঘুম যর, হনদিন ঘুম যাইবার সতি হানদি নাকদি টিস্যু দিয়েরে ঘুম যা ফরিগে না, হঅর ফাডা দিয়েরে ঘুম যা ফরিগে না, হনো প্রকারর হষ্টদায়ক পোকামাকড় অনর নাকদি, আঁর নাকদি, হানদি ন ঢুকে কা? আল্লাহ হদ্দে এনে ন ঢুকে দে নয়, আমি আল্লায় ফেরেশতার মাধ্যমে পাহারাদারি গরাই। ডেইলি নিঃশ্বাস সরবরাহ গরদ্দে, প্রত্যেক নিঃশ্বাস আমি আল্লাহর নিয়ামত নয় নে? আল্লাহ হদ্দে, ও বন্দা, আঁর এদিগ্গিন নিয়ামত ভোগ গরি, আঁই তুঁয়ারে হইলাম দে কফাল্লান আমি আল্লাহর লাই রিজার্ভ রাইবা। তুঁই যদি আঁই ছাড়া গাইরুল্লাহর সামনে কফাল ইয়ান নত গরিগিয়ো দে অয়, সিজদা যদি গাইরুল্লাহরে দিয়ো দে অয়, তুঁয়ার বউয়ে তুঁয়ার লাই অংশীদারিত্ব গরা ফরে দে, রিজার্ভ রা ফরে দে, ইয়ান যদি আরেকজনর লাই অংশীদারিত্ব গরে, তুঁই যদি মানি ন লও, আমি আল্লাহ বেগ্গুনত্তুন বেশি গাইরতওয়ালা নয় নে? আঁই আল্লাহ কেনে শিরিক গুনাহ মানি লইয়ুম হঅ চাই? তুঁই ন মানর, আঁই কেনগরি মাইন্যুম? সামান্য উগ্গা বউঅর উঅর ক্ষমতা চলেদ্দে, দুয়া মহরানা দিলেও দিল, ন দিলেও নাই, নইলে মাফ তার লই ফেলে, হদুন তো লাডি দেহাই মাফ লাগে। এ, আঁর মহরানা মাফ গইল্লে গর, নইলে দিম। হদ্দে, অয়, বাজি মাফ গরি দি দে। ডাহেদ্দে বাপ, গরেদ্দে মাফ হঅ না। ভিতরে ভিতরে অদ্দে ফাফ। এই ইয়ানর উঅর ভিত্তি গরি তুঁই যদি এদ্দুর কর্তৃত্ব চালাইত ফারো, আল্লাহ হদ্দে আহকামুল হাকিমিন, আঁই আল্লাহ তুঁয়ারে এদিগ্গিন নিয়ামতত ডুবাই রাহনর ফরও, আঁই মানা গরিগি দে খবরদার, لا تسجدوا للشمس ولا للقمر। খবরদার, সূর্যরে সিজদা ন গরিবা, চন্দ্ররে সিজদা ন গরিবা। واسجدوا لله। বেগ্গুনে সিজদা গরিবা দে আল্লাহরে। আঁই আল্লাহ মানা গরনর ফরও তুঁয়ারা যে গাইরুল্লাহরে সিজদা গরিগিয়ো, আমি আল্লাহ কেনে মানি লইয়ুম হঅ চাই? এতাল্লাই শিরিক গুনাহ যিয়ান আছে, ইয়ান অইলদে বেশি মারাত্মক অফরাধ। শিরিকত্তুন বাঁচো, শিরিকত্তুন বাঁচো। আল্লাহ আঁরা বেগ্গুনরে শিরিক মুক্ত ঈমান দান গরুক, বেগ্গুনে হঅন আমিন। সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله.